那恭喜隆重聖誕快樂！聖誕講到咩呢？聖誕都係紀念上帝透過耶穌出世在世間裏的，但係呢，因為佢嘅愛安排對於呢個世間用建立嘅人類，佢唔係時間得到滅亡，所以上帝而派嘅單日嚟子，按照耶穌基督嚟到世間死在十字架。為了咩呢？為了佢哋屬世界從一罪惡嚟產道嘅方面，因為每一人跌落罪惡嘅方面，一彼得2第24節用講到，耶穌佢嘅誕生被世界嘅罪，開世界嘅罪，世界嘅信行呢啲，透過十字架嘅啲，為了咩呢？自己死在對於啲罪惡嘅方面，世界要得到。喺在生在真理裏面，透過佢嘅變相，自家嘅心中裏得到支持。那所以自家信仰要謙卑，相信耶穌基督係自家嘅上帝，死在十字架，3日因後嘅復活，透過佢嘅變相，透過佢嘅寶血，支持自家嘅心中，從壞嘅心，從惡魔嘅心，從罪惡黑過嘅心，支持自家相信嘅，自家得到支持，得到。變家嘅子女，變家嘅阿娜，佢變自家嘅天賦，這樣自家有謙卑嘅心，信任耶穌基督做了本自家，佢當下開了閉了，天下隆重世間人類嘅罪惡嘅方面，每人相信佢啥得到永久嘅生命，日後離開了世間唔會得到滅亡，但係自家嘅靈本上帝帶進天家去，甲上帝窮下嘅，本佢收留咗你，睇樣自家係相信耶穌基督係個上帝，係所天所地嘅上帝。阿門。